꽃길을 걷고 있는 그대에게. 꽃길을 걷고 있을 때 이 길이 꽃길임을 아는 사람은 말이 통하는 사람입니다. 꽃길을 걷고 있을 때 길가에 피어 있는 꽃들에게 마음의 인사라도 나눌 수 있는 사람은 말이 통하는 영혼을 가진 사람입니다. 꽃길을 걷다가 꽃들이 들려주는 소리를 들을 수 있는 사람은 꽃길이 그리 길지 않다는 것을 그냥 아는 사람은 늘 깨어 있는 사람입니다. 꽃길을 걷고 있을 때 나비와 벌들이 날아오고 날아가는 곳이 어디인지를 아는 사람은 지혜로운 사람입니다. 꽃길을 걷고 있을 때 날고 있는 나비와 벌들이 나를 따라오고 있음을 아는 사람은 자신이 걷고 있는 이 길이 꽃길임을 아는 사람입니다. 꽃길을 걷고 있을 때 날고 있는 나비와 벌들이 내 곁에 머물지 않는다는 것을 아는 사람은 꽃길과 내가 잠시 동행하고 있다는 것을 아는 지혜로운 사람입니다. 꽃길을 걷고 있을 때 이 길에 왜 한 가지 꽃만 피어 있지? 의문을 가진 사람은 누가 이 꽃길을 왜 갖고 왔는지 아는 사람입니다. 꽃길을 걷고 있을 때 이 길에 왜 한 가지 꽃만 피어 있지 하고 생각할 줄 아는 사람은 이 꽃길을 왜 걷고 있는지 아는 사람입니다. 꽃길을 걷고 있을 때 이 길에 내가 좋아하는 꽃으로만 가득 차 있다면 누가 왜 나를 위해 이 꽃길을 준비해 두었을까 생각할 줄 아는 사람은 꽃길을 오래도록 걸을 수 있는 자격이 있는 사람입니다. 꽃길을 걷다 보면 내가 걷고 있는 이 길이 꽃길임을 잘 모릅니다. 꽃길을 걷다 보면 내가 살고 있는 이곳이 꽃밭임을 잘 모릅니다. 꽃길을 걷다 보면 다른 꽃길이 더 예뻐 보일 때가 있습니다. 꽃길을 걷다 보면 다른 꽃이 더 예뻐 보이기도 합니다. 꽃길을 걷다 보면 자신의 꽃밭에 정성을 다해 물을 주는 사람을 발견하기도 합니다. 꽃길을 걷다 보면 남의 꽃밭을 정성을 다해 물을 주고 가꾸는 사람을 보기도 합니다. 꽃길을 걷다 보면 내 꽃밭에서 놀고 있는 나비와 벌이 쉴 곳을 마련해 주기도 합니다. 꽃길을 걷다 보면 남의 꽃밭에서 꿀을 따고 있는 나비와 벌을 보고 화를 내기도 합니다. 당신이 걷고 있는 꽃길을 위해 누군가는 당신에게 꽃이 되어 주었습니다. 당신이 걷고 있는 꽃길을 위해 누군가는 당신에게 꽃밭이 되어 주었습니다. 당신이 걷고 있는 꽃길을 위해 당신의 향기를 돋보이게 하기 위해 누군가는 당신을 찾아오는 나비와 벌이 되어 주었습니다. 당신이 걷고 있는 그 꽃길을 위해 참 많은 꽃들이 당신을 위해 피는 꽃으로 살아야 했습니다.
당신이 걷고 있는 그 꽃길을 위해 누군가는 지금도 당신의 꽃밭을 가꾸고 있음을 기억하시기 바랍니다. 꽃길을 걷고 있을 때 이 길이 꽃길임을 잊어버립니다. 꽃길을 걸어본 적이 없다면 당신은 꽃길을 걸어본 적이 있는 사람입니다. 꽃길을 걸어본 적이 없다면 당신은 타인을 위해 꽃길이 되어주기로 약속한 꽃입니다. 지금까지 꽃길을 한 번도 걸어본 적이 없다면 당신을 위해 피워줄 꽃들이 무더기로 준비되어 있음을 전합니다. 지금까지는 한 번도 꽃이 되어 보지 못한 꽃들을 위한 꽃길의 시간이었습니다. 누구나 꽃이 피는 시기가 다릅니다. 한 번도 꽃길을 걸어보지 못한 그 꽃들을 위한 꽃들의 잔치가 시작되고 있음을 전합니다. 타인을 위해 꽃 한 송이를 피울 수 있어야 나의 마음의 꽃밭에도 꽃 한 송이를 피울 수 있는 것이 세상의 이치입니다. 타인을 위한 꽃 한 송이를 조건 없이 피울 수 있어야 당신의 꽃밭에 무더기로 꽃을 피울 수 있는 것이 우주의 순리입니다. 이제는 때가 되어 꽃들의 잔치가 시작되었음을 전합니다. 하늘이 씨를 뿌리고 당신의 마음의 밭에 당신이 가꾸어 놓은 꽃밭들의 품평회가 시작되었음을 전합니다. 타인을 위한 꽃 한 송이를 피우기 위해 애쓰고 애쓴 하늘 사람들을 위한 꽃길이 시작되고 있음을 전합니다. 한 번도 꽃길을 걸어본 적이 없는 하늘 사람들과 빛의 일꾼들의 마음에 하늘에 꽂힌 무궁화가 무더기로 피기 시작하였음을 전합니다. 하늘 사람들에게 약속한 꽃길이 준비되었음을 전합니다. 하늘을 가슴에 품고 살고 있는 하늘 사람들에게 당신과 하늘 사이의 언약의 상징인 하늘에 꽂힌 무궁화가 무더기로 피었음을 전합니다. 새 하늘과 새 땅에서 꽃길을 걷기로 약속한 하늘 사람들에게 꽃길이 시작되었음을 전합니다. 2019년 11월 29일 우데카.